ओके हेलो डियर स्टूडेंट, वेलकम टू बैक टू माय यूट्यूब चैनल। आज हम स्टार्ट करीम एंड 12.1 और क्वेश्चन वन और टू। इतना क्वेश्चन वन आमार कि कैसे आमार एखन स्कूल स्कूलर सम्मुखत एखन संकेत दिया आछे जेतु साइनबोर्ड हेतु आमार आकृति हल समबाहु त्रिभुज जेतु त्रिभुजर तीनटा बाहु समान आमी ए ए ए बुली धरिछो। एतु क्वेश्चनत दुटा দুটা পার্ট, প্রথম পার্ট আমার এইটু ত্রিভুজর এই বাহুকেটার পরিসীমা লই হিরণের সূত্র সহায়ত আমার হেই ওলাব লাগে, মানে কালি ওলাব লাগে। সেকেন্ড টুত কিছু যদি আমার পরিসীমা 180 সেন্টিমিটার দিয়া থাকে তেতিয়াহলে এই ত্রিভুজটোর আমার কালি কিমান হব এইটু ওলাব লাগে। প্রথমে আমি কি ওলাম, সাপোজ আমি কি জানো ত্রিভুজর কালি, তো আমি ত্রিভুজর কালি আমি এইটু এস ইনটু एस माइनास ए एस माइनास बी एस माइनास सी अंडार रूट ओवर। इतना ए बी सी ए बी सी आम त्रिभुज बाहू बाहूबर कि ए ए ए गोटेक ए आसे सो यू लाइन आम रिपीट करम सो एस एस माइनास ए एस माइनास ए सो एस माइनास ए इतना आम एस टू कि एस टू हल आम कि त्रिभुज परिसीमार आधा सो त्रिभुज तीनटा बाहुर जोगफल लम ए प्लस ए बाय टू एटु हम कि थ्री ए बाय टू इतना कि ऊल लगे एस माइनास एस माइनास ए एसर मान कि थ्री ए बाय टू माइनास एम दुई लहग लम कि हम थ्री ए माइनास टूस ए इज इकुअल टू ए बाय टू जीत गोटेक एस माइनास एस माइनास आम एस माइनास ए ऊल्सो सो बाकी ऊल्ब नागे सो आम बहुत दीम एसर मान थ्री ए बाय टू इन टू एस माइनास एर मान हल ए बाय टू इन टू ए बाय टू इन टू ए बाय टू एतिक आम रूट टू नोहवा कर लगे रूट नोहवा कर बेस মানে উপায় আছে যদি রুটর ভিতর দুটা একে নাম্বার আছে আমি জোড়া জোড়া করব লাগে এই দুটা এই দুটা দুটা মিলে আমি বাহিরত রুটর বাহিরত কি আহিব এটা আহিব সো এ বাই টু ইনটু এই দুটা মিলে এটা আহিল আর এই দুটা মিলে আমার কিমান আহিব এটা আহিব এ বাই টু আমার রুটর ভিতর কি থাকি গেল রুট থ্রি থাকি গেল ঠিক আছে এতিয়া এ ইনটু এ আমি পূরণ করলে কিমান পাম এ স্কোয়ার বাই টু বাকি বাহিরত কি থাকিব রুট থ্রি এতিয়া আমি যদি সমবাহু ত্রিভুজর কালি আমি এনেও কি গম পাও যে রুট থ্রি বাই সরি এই ফোর হব রুট থ্রি বাই ফোর এ স্কোয়ার এইটুক আমি এনেকে লিখব পারি রুট থ্রি বাই ফোর এ স্কোয়ার এ এ মিন্স বাহু স্কোয়ার এতিয়া নেক্সট আমার কি কৈছে যদি ত্রিভুজটোর পরিসীমা 180 ডিগ্রি 180 এইটো হল 180 ডিগ্রি আমার ত্রিভুজটোর পরিসীমা এতিয়া এস মানে আমি কি জানো এস মানে পরিসীমার আধা 180 বাই টু ইকুয়েল টু 90 ডিগ্রি এতিয়া আমি এর মানটো আমি গম নাপাও এর মানটো আমি ওলাম সো আমি এস মানে কি সু পরিসীমা এ প্লাস বি প্লাস সি ইকুয়েল টু কিমান 180 ডিগ্রি সো এ ইকুয়েল টু এ বি ইকুয়েল টু এ সি ইকুয়েল টু হচ্ছে তিনটা এ প্লাস এ প্লাস এ ইকুয়েল টু 180 ডিগ্রি এতিয়া তিনটা এ যোগ করলে আমি থ্রি এ ইকুয়েল টু 180 এ ইকুয়েল টু কিমান পাম 180 বাই থ্রি ইকুয়েল টু 60 ডিগ্রি তে কিমান পাইছো এর মান আমি 60 ডিগ্রি পাইছো এতিয়া হিরণের সূত্র ব্যবহার করি হিরণের সূত্রটা আমার কি আছিল এতিয়া ফলকখনের কালি বা ত্রিভুজটোর কালি ত্রিভুজর কালি ইজ ইকুয়েল টু আমি হিরণের সূত্রটা রিপিট করিম এস এস মাইনাস এ एस माइनास बी एस माइनास सी ओके तो एसर मान तो आम कि पाँ 90 इंटू 90 माइनास 60 एटु 90 माइनास बी इक्वल टू ए सो 60 हम सो तीनटा बाहू जी तो आम एक सो 19 माइनास 60 ओके नेक्स्ट आम हिसाब कर টু 90 থাকিব 19 মানে 60 কিমান হব 30 ইনটু 30 ইনটু 30
এতে কি আমি কি লিখিম এই 19ক আমি কি লিখিব পাৰিম 3 ইনটু 30 ইনটু 30 ইনটু 30 ইনটু 30 এতে কিছু রুট রুট মানে গুসুয়ার এটা বেস্ট পদ্ধতি আমাৰ কি রুটৰ ভিতৰত দুটা দুটা আমি নাম্বার লম জোর হিসাবত রুটৰ বাহিৰত আনিলে আমি এটা লিখিম 30 ইনটু 30 রুট 3 এতে 30 ইনটু 30 পূরণ করলে কিমান হব 900 রুট 3 আমার এককটো কি আছে সেন্টিমিটার স্কোয়ার সো সেন্টিমিটার স্কোয়ার এইটো আমার অ্যান্সার ওকে এখিনি ওকে এতিয়া আমি কোশ্চেন নম্বর 2 এখন উরুনে হেতু ত্রিভুজের আকৃতি দাঁতির বেরবরত বিজ্ঞাপন প্রচার করার বাবে খরচ করা হয়েছে প্রতিখন বেরর দাঁতিতে 122 মিটার এইটো 122 মিটার আৰু 22 মিটাৰ আৰু 120 মিটাৰ এইটো আমাৰ ত্ৰিভুজ আকৃতি দিয়া আছে এতিয়া প্ৰতি বছৰে উপাৰ্জন কৰা হয় প্ৰতি বৰ্গ মিটাৰত 5000 টকা এটা কোম্পানীয়ে এখন বেৰ 3 মাহৰ বাবে ভাড়া ল'লে কোম্পানীটোৱে 3 মাহৰ বাবে ভাড়া ল'লে কোম্পানীটো কিমান ভাড়া পৰিশোধ কৰিছিল এতিয়া এইটোৰ পৰা আমি এনেকৈ এম চাতে ত্ৰিভুজটো আমি এনেকৈ পাম পালে এতিয়া আমি কি কৈছে আমাৰ ভাড়াটো কেনেকুৱা ভাড়া কিমান যাব 5000 কৈ লয় 5000 কৈ ল'ব কিমান বৰ্গ মিটাৰ স্কোৱাৰত মানে 1 মিটাৰ স্কোৱাৰত 5000 কৈ ল'ব কিমান বছৰত 1 ইয়াৰত পাৰ ইয়াৰত ঠিক আছে তাৰপিছত আমাৰ টাইম কিমান আছে টাইম 3 মন্থ এম অ এন টি এইচ 3 মন্থ মানে 3 মাহ সময় আমাৰ কিমান আছে সময় আমাৰ কিমান আছে 3 মাহ ঠিক আছে আমাৰ ভাড়া যায় কিমান 1 বৰ্গ মিটাৰ স্কোৱাৰত 5000 কৈ লয় 1 বছৰত যেতিয়া টাইম আছে টাইম 3 মাহৰ বাবে কিমান ভাড়া দিব লাগিব এইটো আমি ওলাব লাগে এতিয়া এইটো ত্ৰিভুজৰ পৰা বাহুবোৰ কিমান এ ইকুৱেল টু 1 2 2 বি ইকুৱেল টু কিমান 1 2 0 সি ইকুৱেল টু কিমান পাম 22 এতিয়া আমি এছ ওলাম এছ মানে কি এইটো ত্ৰিভুজৰ পৰিসীমাৰ আধা চ' আমি গোটেইকেইটা যোগ কৰি দিম 1 2 2 প্লাস 1 2 0 প্লাস 2 2 বাই 2 ইজ ইকুয়েল টু কিমান পাম আমি এই গোটেইখিনি যোগ কৰিলে আমি পাম গোটেইখিনি যোগ কৰিলে 3 6 4 বাই 2 অৰ্থাৎ 1 3 2 132 মিটাৰ এতিয়া আমাৰ কি এছ হ'ল মানে অৰ্ধ পৰিসীমা তাৰপিছত আমি কি ওলাম এছ মাইনাছ এ ইজ ইকুৱেল ওলাই লওঁ এছ মানে কি 132 মাইনাছ এ হ'ল 122 ইজ ইকুৱেল টু কিমান হ'ব 01 10 এছ মাইনাছ বি আমি ওলাই ল'ম এছ মানে 132 মাইনাছ 120 টুক আমাৰ কিমান হ'ব 2 1 12 এছ মাইনাছ চি আমি ওলাই ল'ম 132 মাইনাছ 22 ইজ ইকুৱেল টু কিমান হ'ব 0 1 1 110 হ'ব এতিয়া আমি কি জানো ত্ৰিভুজৰ কালি এইটো আমাৰ সূত্ৰ এতিয়া আমি মানকেইটা আমি বহাই দিম এছৰ মান কিমান 132 ব্ৰেকেট এছ মাইনাছ এছ মাইনাছ এৰ মান আমাৰ 10 ইনটু এছ মাইনাছ বিৰ মান আমাৰ 12 ইনটু এছ মাইনাছ চিৰ মান 110 এই গোটেইখিনি এতিয়া এই এই নাম্বাৰবোৰ আমি কি উৎপাদকত ভাঙিম এতিয়া উৎপাদকত ভাঙিলে কিমান 132 যদি আমি উৎপাদকত ভাঙি কিমানবাৰ যাব 2 দি দিলোঁ 666 বাৰ যাব 2 দি দিলোঁ কিমান 33 তাৰপিছত 11 দিলোঁ 3 ইয়াৰে উৎপাদক কিমান হ'ল আমাৰ মই লিখি লওঁ 2 ইনটু 2 ইনটু 11 ইনটু 3 ইনটু 10ক আমি লিখিব পাৰি 2 ইনটু 5 এইটো আমাৰ 10 12ক লিখিব পাৰি 3 ইনটু 2 ইনটু 2 তাৰপিছত 110ক আমি কেনেকৈ লিখিব পাৰিম 2 দি দিলোঁ 5 5 তাৰপিছত
फाइव दे दिल इलेवेन तो आम कि लिख पारिम इलेवेन इंटु फाइव इंटु टू ठीक है इतना रूट ऊलार एट सहज उपाय आम प्रति एजर एजर बनम टू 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 एट टू और एट टू ठीक है तार पिछत कि थ्री थ्री एट थ्री तार पिछत कि फाइव एट फाइव तार पिछत आज इलेवेन और ए लास्टर एट सरी ये इलेवेन ठीक है यू टूर कारण टू एट बाहर आल तार पिछत कि इलेवेन इलेवेन दूटा इलेवेन आज बाहर आल तार पिछत थ्री थ्री एट तार पिछत टू टू और एट तार पिछत फाइव फाइव आहिल तार पिछत नेक्स्ट कि हम टू टू ठीक है सो टू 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 सो एट इंटु थ्री इंटु फाइव इंटु इलेवेन এইখিনি পূরণ করলে এই গোটাইখিনি আমার পূরণ করলে কিমান হবো ওয়ান থ্রি টু জিরো যেহেতু আমার মিটার আছিল সো মিটার স্কোয়ার এইখিনি আমার এরিয়া হয় মানে এইটোর কালি হয় এতিয়া আমার মানে ভাড়াটো আমার কিমান এতিয়া ভাড়া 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 একেলটো আমি কি কি যাব আমি প্রথমে কি করিম কালি ইনটু দাম ইনটু সময় ওকে কালিটো আমার কিমান ওয়ান থ্রি টু জিরো মিটার স্কোয়ার দামটো কি দামটো ভাড়াটো আমার কি পাঁচ হাজার কই লব কি পার মিটার স্কোয়ার এক বছরত পার ইয়ার পার ইয়ার ঠিক আছে তারপিছত সময়টো আমার কিমান আছে থ্রি মন্থ থ্রি মন্থক আমি তিন মাহক আমি বছরত কনভার্ট করলে টুয়েলভ দিয়ে হরণ করে দিম থ্রি বাই টুয়েলভ ইয়ার এটু আমার ইয়ার হয়ে যাব এতিয়া মিটার স্কোয়ার ক্যানসেল ইয়ার ইয়ার ক্যানসেল এতিয়া আমি এইখিনি আমি হিসাব করিম ওয়ান থ্রি টু জিরো ইন্টু ফাইভ জিরো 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 ইন্টু থ্রি ডিভাইড বাই টুয়েলভ খিনি যদি আমি হিসাব করো ওকে এইখিনি যদি আমি টুয়েলভ দি কাটিল এবার এটু টুয়েলভ দি কাটিল ওয়ান বার টুয়েলভ ওয়ান জিরো নেক্সট আমি ওয়ান ওয়ান জিরো ইন্টু এটু পূরণ করে দিম ওয়ান ফাইভ ওয়ান টু থ্রি তিনটা জিরো আমার চারিটা জিরো থাকিবই চারিটা জিরো থাকিব ইলেভেন আর ফিফটিন যদি আমি পূরণ করো আমার কিমান হব ওয়ান সিক্স ফাইভ জিরো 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 এইটো আমার কি টকা ওকে এইটো আমার ফাইনাল আনসার এতিয়া আমার ভাড়া তিন মাহত ভাড়া কিমান হব এইখিনি আমার ভাড়া হব ওকে এতিয়া আমি কোয়েশ্চন নাম্বার থ্রি আহিম এখন উদ্যানত এখন চৌচৰা হেতু হেতু আছে ইয়াৰ দাঁতি বেৰত উদ্যানবোৰ সেউজী আৰু নিকা কৰি ৰখা হৈছে এইটো আমাৰ হেতু হেতু এইখিনি আমাৰ চাফা কৰি ৰখা হৈছে তাৰে বাহুবোৰ ইলেভেন ছিক্স আৰু ফিফটিন চেণ্টিমিটাৰ আছে তেতিয়াহ'লে এই ৰঙীন কৰা উদ্যান সেউজ আৰু নিকা ৰখা সেইটোৰ কালি আমাৰ কিমান এইটো আমি ওলাব লাগে সেইটো আমি হিৰণৰ সূত্ৰ ব্যৱহাৰ কৰিম এতিয়া আমাৰ পাৰ্কটো গ্ৰীণ এণ্ড ক্লিন আছে যিবোৰ বাহুবোৰ এনে ইলেভেন ফিফটিন ছিক্স চেণ্টিমিটাৰ এতিয়া আমি এই তিনিটাক আমি এ বি চি বুলি মানিম এ ইকুৱেল টু ইলেভেন বি ইকুৱেল টু ফিফটিন চি ইকুৱেল টু আমাৰ কিমান ছিক্স চেণ্টিমিটাৰ এতিয়া আমি হিৰণৰ সূত্ৰৰ সহায়ত যদি আমি ওলাব যাওঁ এছ ওলাব লাগে চ' এছটো কিমান হ'ব ইলেভেন প্লাছ ফিফটিন প্লাছ ছিক্স বাই টু মানে পৰিসীমাৰ আধা এই গোটেইখিনি আমি যোগ কৰিলে কিমান হ'ব ইলেভেন টু টুৱেলভ হাতে ওৱান থাৰ্টি টু বাই টু ইজ ইকুৱেল টু ছিক্সটিন অ'কে এতিয়া এছ আমি কিমান পালোঁ ছিক্সটিন পালোঁ এতিকে আমি ত্ৰিভুজৰ কালি আমি প্ৰথমত সূত্ৰটো আমি লিখি লওঁ এছ এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ চি অ'কে এতিয়া এছৰ মান কিমান ছিক্সটিন ছিক্সটিন মাইনাছ এ এৰ মান ইলেভেন
16 माइनस बीरमान 15, 16 माइनस सीरमान होल आमार की 6, 16 इंटू 16 माइनस 11 किमान हबो 5 इंटू 1 इंटू 10 इतिया 16 अक जुदे आमी उत्पादकत भांगू किमान हबो 2 8 बार 2 4 बार 2 2 बार तेक टोटल किमान हबो 2 इंटू 2 इंटू 2 इंटू 2 इंटू 5 इंटू 1 इंटू 1 एके 10 अक लिखिबो परिम 2 इंटू 5 इतिया रूट रूट कैंसल करार सहज एटा उपाय आसिल दुटा दुटा आमी कि करिम जोरा जोरा बनाम 5 5 आरो एटा सिंगल थाकिबो 2 एतेके दुटा मिलि एटा बाहिरत आहिबो एटु दुटा मिलि एटा बाहिरत आहिल आरो ए दुटा मिलि आमार एटा कि आहिल बाहिरत आहिल भितरत कि थाकिल आमार रूट 2 तो दुइ दुगुने 4 4 5 गुण 20 रूट 2 जेतु आमार कि आसिल मीटर सो एटु आमार मीटर स्क्वायर सो एटु आमार एरिया हबो एखिनि माने एई पार्क ग्रीन एंड क्लीन पार्क टू ग्रीन एंड क्लीन ठाईखिनि किमान मीटर हबो 20 रूट 2 मीटर स्क्वायर एखिनि आमार आन्सर नेक्स्ट आमी क्वेश्चन 4 साम एटा त्रिभुजर दुटा बाहु 18 आरो 10 सेन्टिमिटार आरो परिहिमा दि आसे 42 सेन्टिमिटार तेतिया त्रिभुजर कालि उलाब लागि तो आमी हिरणर सूत्र सहाय तुला ठीक आसे एतिया दरा हल एटु त्रिभुजर आमी एटा आसे 18 सेन्टिमिटार एटु हल आमार 10 सेन्टिमिटार आमार एकक बोर्ड दि आसे सेन्टिमिटार सो एटु नाइ गसे त्रिभुजर परिहिमाटु दि आसे आमी प्रथमे धरिलम ए इक्वल टु 18 बी इक्वल टु 10 सी इक्वल टु आमार दिया नाइ किन्तु आमार कि आसे त्रिभुजर परिहिमा किमान 42 42 त्रिभुजर परिहिमा जदि 42 हय तेन होले ए तिनिटार जोगफल ए प्लस बी प्लस सी इक्वल टु किमान 42 ते ए आरो बी मान आमी बहाय दिम एते ए आरो बी मान भले 18 प्लस 10 प्लस सी इक्वल टु 42 सो सी इक्वल टू ए दुटा प्लस करिम किमान हबो 28 सो 42 एते इफाले किमान 28 सो इफाले लय जाम माइनस 28 सो एटु आमी 12 पर पुरा 8 गेले 4 3 पुरा 2 गेले 1 14 सो सी आमी किमान पाइसो 14 एटु 14 पालो तेके एस आमार किमान हबो जदि एस इक्वल टू परिहिमा किमान 42 बाय 2 परिहिमार आदाय कि आमार एस सो एटु आमार 21 आमी एस टु पालो 21 एतिया हिरणर सूत्र हय त्रिभुजर काली आमी कि आसिन हिरणर सूत्र तेके हिरणर सूत्र हय त्रिभुजर काली आमी लिखिलो एस एस माइनस ए एस माइनस बी एस माइनस सी एटु आमार कि ओके एटु आमार हिरणर सूत्र एतिया आमी मानबोर बहाय जाम जस्ट मानबोर आमी बहाय जाम एस ओ मान किमान 21 सो 21 एर मान होल आमार 18 एस एर मान होल 21 माइनस बीर मान होल आमार 10 एस एर मान होल आमार किमान 21 सीर मान होल आमार 14 सो एखिनि आमी बियोग करिले किमान पाम 21 इनटु 3 एखिनि करिले 11 इनटु एटु आमी किमान पाम 7 पाम ओके ते 3 इनटु 7 किमान हबो 21 सो एते 21 एटा आसे इनटु 21 इनटु रूट 11 सो ए दुटा एटा आमार की जोर सो रूटर भितर जदि दुटा एके नंबर थके आमी बाहिरत की एटा हिसाबे लिखिम भितरत की थाकिबो रूट 11 एते आमार एकक टु की आसिल सेंटीमीटर सेंटीमीटर सो एटा आमार की हबो सेंटीमीटर स्क्वायर एटु आमार की आन्सर सो एनेका धरणर प्रब्लेम एग्जामत आहे जेतु दुटा दिया थाकिले आरो एटा दिया ना थाकिले एतु आमी परिहिमार हय त आमी उलाबो पारिम तो परिहिमार हय तो धरलु एखिनि आमी जोग करले किमान हबो 28 ए 28 तो आमी इफाले लैछु इफाले लैले आमार इफाले जोग आसिल इफाले आइले आमार कि बिय हबो सो 42 र परा 28 माइनस करले 14 एतु आमार कि सी तार पर आमी हिरणर सूत्रत बहाय दिसै आमी आन्सर टु पाइ गिसु ओके एते आमी क्वेश्चन सम 5 এটা ত্রিভুজৰ বাহুকিটাৰ অনুপাত আমাৰ 12 17 25 অনুপাত দি আছে ইয়াৰ পৰিহিমা 540 সেন্টিমিটাৰ হলে ইয়াৰ কালি উলাব লাগে এতিয়া আমাৰ কোৱেশ্চন 5 আনসার আৰু ত্রিভুজটোৰ অনুপাত দি আছে কিমান 12 17 আৰু 25 এটো আমাৰ ত্রিভুজৰ অনুপাত সাপোজ এটো আমাৰ ত্রিভুজ অনুপাতবোৰ আমাৰ দি আছে सपोज एटु बाहु 12x एटु होल आमार 17x एटु होल आमार 25x एटु आमार त्रिभुजर बाहु
কিন্তু আমাৰ অনুপাত দি আছে তে ত্রিভুজৰ বাহু আমি এনেকে ধৰি লৈছো তেকে ত্রিভুজৰ বাহু যদি এনেকে ত্রিভুজৰ পৰিসীমা আমাৰ কিমান আছে 540 সেন্টিমিটাৰ এটো আমাৰ ত্রিভুজৰ পৰিসীমা দি আছে তেকে ত্রিভুজৰ তিনিটা বাহুৰ যোগফল তিনিটা বাহু পাইছো আমি আমাৰ অনুপাতবোৰ দিয়া থাকিলে সদায় আমি কি কৰিম তাৰ লগত এক্স পূৰণ কৰিম সেইটো এটা বাহু ধৰিম এইবোৰ অনুপাতবোৰ আমি ধৰিছোঁ এতিয়া ত্ৰিভুজৰ তিনিটা বাহুৰ যোগফল কি আমাৰ ত্ৰিভুজৰ পৰিসীমা 17x + 25x = 450 সেন্টিমিটাৰ অ'কে তে এই গোটেইখিনি আমি যোগ কৰিম কিমান পাম এক্স 57 12 14 1 3 4 5 54x = 540 সেন্টিমিটাৰ ইয়াৰ পৰা আমি এক্স কিমান পাম এক্স ইকুৱেল টু 540 ÷ 54 সেন্টিমিটাৰ চ' 54 54 1 × 0 চ' এক্স ইকুৱেল টু আমি কিমান পালোঁ 10 সেন্টিমিটাৰ চ' এক্স ইকুৱেল টু যদি 10 সেন্টিমিটাৰ হয় চ' এই ত্ৰিভুজৰ বাহুবোৰ কেনেকুৱা হ'ব 12x = এ ইকুৱেল টু 12x = 12 × 10 = 120 চ' বি ইকুৱেল টু 17x = 170 চ' চি ইকুৱেল টু 25x = 25 × 10 = 250 গোটেইকেইটা চেণ্টিমিটাৰ চ' আমি ত্ৰিভুজৰ বাহুবোৰ আমি পাই গৈছোঁ এতিয়া ত্ৰিভুজৰ কালি আমি ওলাম চ' এতিকে হিৰণৰ সূত্ৰৰ সহায়ত হিৰণৰ সূত্ৰ এছ এছ মাইনাছ এ এছ মাইনাছ বি এছ মাইনাছ চি এইটো আমাৰ হ'ল হিৰণৰ সূত্ৰ কিন্তু ইয়াতে আমি এছ কিমান যিহেতু আমাৰ পৰিসীমা কিমান 540 পৰিসীমাৰ আদায় কি আমাৰ এছ হ'ব চ' এইটো আমি কৰিলে কিমান পাম 270 ইকুৱেল টু আমাৰ এছ এছৰ মান কি হ'ব 270 এইটো আমাৰ কি এছ তো এছৰ মান বহ 270 ব্ৰেকেট 270 মাইনাছ এৰ মান হ'ল 120 ব্ৰেকেট 270 মাইনাছ 170 ব্ৰেকেট 270 মাইনাছ 250 একেটা আমি হিচাপ কৰিম কিমান ওলাব প্ৰথমতটো 270ই থাকিব তাৰপিছত এতিয়া 0 থাকিব 5 150 ইয়াৰ পৰা 100 ইয়াৰ পৰা 250ৰ পৰা 270ৰ পৰা 250 গ'লে 20 এতিয়া চোৱা ইমান ডাঙৰ এটা নাম্বাৰ আমি ৰুট কেনেকৈ কেনচেল কৰিম এতিয়া চোৱা এই গোটেইকেইটাৰ উৎপাদক ল'ম আমি চাইডত 270 উৎপাদক ল'ম আমি দুই দুই হৰণ কৰিব পাৰিম 1 3 5 1 8 5 দুই দি গ'লে 1 3 5 আমাৰ দুই দি নাযায় তিনি দি যাব 3 × 4 = 12 13 থাকিব 1 5 3 × 5 = 15 চ' কিমান দি দিম 3 দি দিলোঁ এবাৰ 15 থাকিব 5 বাৰ 3 দি দিলোঁ কিমান বাৰ 5 বাৰ এইটো আমাৰ উৎপাদক তাৰপিছত 150 150 150 দুই দি যাব 7 বাৰ 75 তাৰপিছত আমি কি দি দিম 3 দি দিলোঁ 2 বাৰ 5 বাৰ 3 দি নাযায় 5 দি দিলোঁ 5 বাৰ তাৰপিছত 100ক কেনেকৈ লিখিম 2 দি দিলোঁ 50 2 দি দিলোঁ 25 5 দি দিলোঁ 55 চ' 20ক আমি কেনেকৈ লিখিম 2 দি দিলোঁ 10 2 দি দিলোঁ 5 চ' গোটেইকেইটা উৎপাদকক লিখিলে আমি এনেকৈ লিখিম চ' 270ক আমি কি লিখিব পাৰিম 2 × 3 × 3 ×
थ्री इंटू फाइव पी टू हल आम 275 150 के आम के लिखीम 2 × 3 × 5 × 5 यू आम 150 हाण्ड्रेडक आम के लिखीम 2 × 2 × 5 × 5 सो 2 × 2 × 5 × 5 यू आम 100 20 के आम लिख पारिम 2 × 2 × 5 सो 2 × 2 × 5 यू हल आम 20 गोटेखिर आम जोर ऊलम सो ये आज दूटा एम दूट ओके नेक्स्ट आम एटू जोर तार पद दूटा मिली एट बाहर तार पद थ्री साम ये दूटा मिली एट एटू और यू एट तार पद फाइव जोर साम यू और यू एट तार पद यू और यू एट नेक्स्ट आम फाइव रही गल निकी यू गल यू गल यू गट फाइव और ये लास्ट तो एट फाइव सो यू ए गोटे दूटा दूटा जोर आसे सो आम ऊल्ए निम सो यू टू एट थ्री एट थ्री एट सो फाइव एट सो यू यू गल ओके और एक लाइन आम लिख लगे दुईक एक लगे करम कईटा टू आस वन टू थ्री फोर फाइव सिक्स छा दुई आस वन टू थ्री फोर फाइव सिक्स छा दुई आस थ्री कईटा आस वन टू थ्री फोर चार वन टू थ्री फोर फाइव कईटा आस वन टू थ्री फोर फाइव सिक्स फाइव आसे कईटा छा फाइव इंटू फाइव इंटू फाइव इंटू फाइव इंटू फाइव छा आम कि फाइव आसे सो यार कारण दु लो तार पदार कारण एट दु लम सो लाइन काटि दूँ ये दूटार कारण दु ये दूटार कारण दु एट और ये दूटार कारण दु एट तार पदा तीन कारण तीन एट ल नेक्स्ट ए दुटार कारण तीन एट नेक्स्ट ए दुटा फाइवर कारण पाँच एट ए दुटा फाइवर कारण फाइव एट इंटू वन टू थ्री फोर फाइव पाँच टू छा आटार कारण फाइव एट से गोटेखिन पूरण कर ले दुगुणे चार चार दुगुण आठ तीन आठ गुण ट्वेंटी फोर इंटू थ्री इंटू फाइव इंटू फाइव ट्वेंटी फाइव ट्वेंटी फाइव इंटू फाइव किमान हम वन टू फाइव सो ये गोटेखिन पूरण कर लेकिन किमान पाँ ओके ट्वेंटी फोर इंटू यह पूरण कर ले थ्री सेवेन फाइव पा ये दूटा पूरण कर ले आम नाइन थाउजेंड पा सो यू आम सेंटीमीटर स्क्वायर इतना आम हम त्रिभुजर कल आम हम 9000 सेंटीमीटर सिक्स नम्बर समद्वि बाहू त्रिभुज एटार परिसीमा 30 सेंटीमीटर और समान बाहू दुटार प्रत्येक 12 सेंटीमीटर त्रिभुजर कल ऊल्ब दी यू आम हिरण सूत्र है त्रिभुजर कल ऊल्ब लगे सो आम त्रिभुज तो आँख लो जीतु त्रिभुज समद्वि बाहू सो एटार हल 12 सेंटीमीटर और एट 12 सेंटीमीटर सपोज ए टू हल ए यू हल बी और यू हल आम सी सी तो आम दिया ना प्रथम ए इकुअल टू 12 b इक्वल टू 12 c इक्वल टू आमार दिया नाय किन्तु आमार कि दिया आसे परिसीमा दिया आसे परिसीमा आमार किमान 30 सेंटीमीटर सो तीनटा बाहुर जोगफल a प्लस b प्लस c इक्वल टू किमान 30 सेंटीमीटर एर मान आमार आसे 12 b र मान आसे 12 c र मान नाय इक्वल टू किमान 30 सेंटीमीटर ते सोआ 12 12 जोग करले 24 24 प्लस c इक्वल टू 30 सो c इक्वल टू सॉरी सी इक्वल टू 30 माइनास 24 इज इक्वल टू 6 सो सी मान आम कि पाई 6 पाई सो ए पाई बी पाई सी पाई तीन बाहुर जोगफल आम पाई 30 सो परिसीमा जो आम 30 है सो एस तो आम हम एस इक्वल टू परिसीमार आधा इक्वल टू 15 इतने हिरण सूत्र सहाय त्रिभुजर कल तो कि हम एस एस माइनास ए एस माइनास बी एस माइनास सी यू आम हिरण सूत्र मानबूर आम बहुत दीम
सो एस मान के मान 15, 15 माइनस ए 12, 15 माइनस 12 तो यहाँ पर 15 माइनस 6, ओके इतने अमी सम 15 टू होल 3 ही टू होल 3 ही टू होल अमार की मान 9 तो 15 का मैं उत्पादक भांगिम 3 दे दिले 5 और 9 का उत्पादक भांगिम 3 टू 3 सो 15 का मैं लिखिबो परिम 3 into 5 into 3 into 3 9 को लिखिबो परिम 3 into 3 देसो ए दुटा मिले एटा जोर तार बिषद ए दुटा मिले एटा जोर तार बिषद ए दुटार जोर नाय सो थाकिबो ए दुटा मिले एटा बाहिरो थाइबो ए दुटा मिले एटा बाहिरो थाइबो सो बाकी की 5 into 3 सो अमर के मान होबो 3 into 3 9 root 15 ए अमर की आसिन सेंटीमीटर आसिन सो सेंटीमीटर स्क्वायर होबो एटु अमर की आंसर ओके क्वेश्चन आमी 7 सम एटा समबाहु त्रिभुजर काली निर्णय करा जार परिमा 24 सेंटीमीटर ते समबाहु त्रिभुजर काली निर्णय करिबो लागे ठीक आसे तिया 7 नोर आंसर अमर त्रिभुजटु समबाहु अर्थात तीनटा बाहु समान समान एटा जदि ए होय आरो एटा ए आरो गोटेखिनि परिमा किमान 24 सेंटीमीटर एटु अमर परिमा दिया आसे सो आमी की जानो त्रिभुजर साधारणते काली रूट 3/4 बाहु स्क्वायर माने एटु की होबो ए स्क्वायर एटु हमल अमर त्रिभुजर काली ओके एटु होय त आमी त्रिभुजर काली टु लाबो परिम बा हिरोनर सूत्र होय त आमी उलाबो परिम ठीके तार कारण अमर केस जेतु त्रिभुजर तीनटा बाहु केस ए ए ए तीनटा दिया आसे किंतु परिमा ए प्लस ए प्लस ए इक्वल टू किमान 24 सो 3a इक्वल टू 24 सो a इक्वल टू 24/3 सो 3 वन टाइम 3 8 सो a इक्वल टू अमर किमान होल 8 सेंटीमीटर होल सो मी 83 बुजर की पाइसु बाहु एटा पाइसु सो त्रिभुजर काली एते के निर्णय काली निर्णय काली इटु एटु हिरणर सूत्र यूज नकरिले होबो जेतु आमी समबाहु त्रिभुजर काली रूट 3/4 ए स्क्वायर इटु आमी प्रथम क्वेश्चन तो आमी करि आइसिलु हेतु एटु यूज हिसे रूट 3/4 ए र मान होल अमर 8 स्क्वायर सो रूट 3/4 इनटु 8 इनटु 8 सरी दिगलो 1 एबार सरी दिगलो 2 बार सो मन किमान 16 रूट 3 मार सेंटीमीटर आसिल सेंटीमीटर स्क्वायर इटु अमर काली देन नेक्स्ट आमी 8 सम 8 ओर आंसर टू एकेबारे इजी होय एटु 8 ओत अमर की आसे मार की दिआसे एटा समकोणी त्रिभुजर अतिभुजर माप 13 सेंटीमीटर ठीक आसे आमी की करिम समकोणी त्रिभुज तो आमी आकिलो एटु अमर समकोणी त्रिभुज ओके एटु अमर किमान सेंटीमीटर 13 सेंटीमीटर आरो एटा बाहुर माप की कइसे 5 सेंटीमीटर আৰু এটা বাহুৰ মাপ আৰু যিকোনো এটা বাহুৰ মাপ 5 সেমিমিটাৰ সাপোজ এটো আমাৰ কিমান 5 সেমিমিটাৰ হলে ত্ৰিভুজটো কালি নিৰ্ণয় কৰিব আছে এতিয়া সোৱা আমি কি জানো এটো সমকোণী ত্ৰিভুজৰ অতিভুজ দি আছে ভূমি দি আছে আমি লম্ব উলাব পাৰিম আমাৰ কি আছিল যাব ত্ৰিভুজ আমাৰ কি এ বি সি তো কো এ বি আমি কি কৈছো অতিভুজ স্কোয়াৰ মানে 13 এ সি স্কোয়াৰ ইকুৱেল টু ভূমি স্কোয়ার প্লাস লম্ব স্কোয়ার এটো আমার সূত্র আছিল তে অতিভুজ আমার কি মান আছে 13 হোল স্কোয়ার ভূমি আমার কি মান আছে 5 স্কোয়ার সো লম্ব আমার এবি এটো আমার দেয়া নাই সো এবি স্কোয়ার সো এই এবি টু আমার মান লাগে সো 13 স্কোয়ার মানে আমি কি কি মান লিখিব পারিম এতেই করি দিছো এইটো আমি ইটু ফাইল ইটু সাইডত লৈ আছো 13 স্কোয়ার 169 ইজ ইকুয়াল টু 25 ইজ ইকুয়াল টু এবি হোল স্কোয়ার সো 169 মাইনাস ইটু আমি ইফালে লৈ আছো 25 ইকুয়াল টু এবি স্কোয়ার এতি আছো এইটু মাইনাস কৰিলে 144 ইকুয়াল টু এবি স্কোয়ার সো এবি আমি কিমান পাম 12 মানে 12 12 অফ যদি আমি স্কোয়ার করু সো এবি স্কোয়ার ইকুয়াল টু 12 স্কোয়ার সো এবি ইকুয়াল টু আমি কিমান পাম 12 পাম ঠিক আছে
এতিয়া আমি সমকোণী ত্ৰিভুজৰ ভূমিও পাইছোঁ, এইটো আমাৰ কি উন্নতি, উন্নতি পাইছোঁ। এতিয়া আমি ত্ৰিভুজৰ কালি কি আছিল, এতিয়াকে কালি, এতিয়াকে কালি ইজ ইকুৱেল টু হাফ ইনটু ভূমি, ভূমি আমাৰ কিমান ফাইভ, উন্নতি, উন্নতি কিমান টুৱেল্ভ, টুৱেল্ভ। এতিয়াকে শ্বৰ্টকাট কৰি দিছোঁ, যিহেতু লাষ্ট আমাৰ দুই দি কাটিলে এবাৰ, দুই দি কাটিলে ছিক্স বাৰ, ফাইভ ইনটু ছিক্স ইকুৱেল টু থ্ৰী জিৰো চেণ্টিমিটাৰ স্কোৱাৰ, এইটো আমাৰ এনচাৰ থাৰ্টি। অ'কে, এইটো আমাৰ হিৰণৰ সূত্ৰ ইউজ নকৰিলেও হ'ব, এইটো আমাৰ এনেকৈ আমি লাষ্টটো কৰিব পাৰি হিৰণৰ সূত্ৰ ইউজ নকৰাকৈ। চ' থেংক ইউ ফৰ ৱাচিং মাই ভিডিঅ', যদি মোৰ ভিডিঅ'টো প্ৰথমবাৰৰ বাবে দেখিছা ছাবস্ক্ৰাইব কৰি ল'বা।